왜 활절기만 되면 재채기가 폭발하는 걸까요? 놀랍게도 전 세계 인구 30%는 햇빛만 봐도 아추하고 재채기를 합니다. 더 궁금하다면 지금 화면을 2번 톡톡 눌러주세요. 환절기에는 아침엔 춥고 낮엔 따뜻하죠. 이런 큰 기온차 때문에 우리 코점막은 쉽게 건조해지고 약해집니다. 그 상태에서 먼지, 꽃가루, 심지어 차가운 바람까지 들어오면 면역세포가 침입자다 하고 과민 반응을 보냅니다. 이때 터져나오는 것이 바로 재채기예요. 즉 재채기는 불필요한 이물질을 강력하게 밀어내는 몸의 방어 작전입니다. 또 흥미로운 사실 하나, 일부 사람들은 강한 햇빛을 보는 순간 눈과 코 신경이 동시에 자극되면서 자동으로 재채기를 합니다. 이걸 광반사 재채기라고 부르죠. 결국 환절기 재채기는 감기가 아니라 몸이 변화된 환경에 적응하려는 신호입니다. 다음에 재채기가 나올 땐 내 몸이 열심히 지키고 있구나, 이렇게 생각해보세요.